దేవునికి స్తోత్రం. మీ అందరికీ వందనాలు. ఈ ఉదయకాల ధ్యానం కొరకు కీర్తనల గ్రంథం 60వ కీర్తన 5వ వచనాన్ని చదువుకుందాం. నీ ప్రియులు విమోచింపబడినట్లు నీ కుడి చేత నన్ను రక్షించి నాకుత్తరమిమ్ము. యుద్ధం జరుగుతున్నటువంటి సందర్భంలో దావీదు రచించిన కీర్తన. ఒక దేశానికి రాజు అయింది. దేవా, నీ ప్రియులు విమోచింపబడినట్లు నీవు నన్ను రక్షించి నాకుత్తరమిమ్ము. యుద్ధం వచ్చిందంటే మొదటిగా భయం ఎవరికో తెలుసా? రాజుకుంటది. యుద్ధంలో రాజు ఓడిపోతే రాజును చంపేసిపోతారు, లేక రాజును అక్కడే ఉరుకంబం మీద వేలాడదీస్తారు, లేకపోతే శిరఛేదనం చేస్తారు, లేకపోతే ఊరంతా ఊరేగిస్తారు, గుర్రాన్ని కట్టి ఈడ్చుకొని వెళ్తారు, లేకపోతే తమ దేశానికి తీసుకుని వెళ్ళిపోయి అక్కడ రాజు తల నరికేసి ఆ పుర్రెను వారి గడప కొమ్ముల మీద వేలాడదీస్తారు. యుద్ధంలో రాజు ఓడిపోతే ఉండే శిక్షలు భయంకరంగా ఉంటాయి. అయితే దావీదు అంటున్నాడు కదా, అటువంటి యుద్ధం జరిగే సందర్భంలో దేవా, నీ ప్రియులు విమోచించబడినట్లు నన్ను రక్షించి నాకు ఉత్తరం ఇవ్వు అని ప్రార్థిస్తున్నాడు. దేవుడు మనకెంతో ఆధిక్యత ఇస్తాడు, ఒక అధికారాన్ని, హోదాని ఇస్తాడు. ఎందుకు ఇస్తాడంటే ప్రజల పక్షాన ఉండి ప్రజల కొరకు పనిచేయడానికి, ప్రజల అవసరాలు తీర్చుటకు బాధ్యత కలిగిన సేవకుడు వలె, పనివాడు వలె నిలబడతాడు. కనుక ఎవరైతే మినిస్టర్లుగా ఉన్నారో, లేకపోతే యాజకులుగా ఉన్నారో, సేవకులుగా ఉన్నారో, వారందరూ సర్వెంట్స్, ప్రజలకు సేవ చేయాలి. అదే దేవుని సేవ. చిన్నప్పుడే చదువుకున్నాం, మానవ సేవే మాధవ సేవ అని. కనుక ప్రజలకు సేవ చేయడం, ప్రజలను రక్షించడం, ప్రజల అవసరాలు తీర్చడం, ఇది ఒక యజమానుడి పని, మినిస్టర్ పని, ఒక అధికారి పని. దేవుడిచ్చిన అధికారంలో నమ్మకస్తులమై ఉండాలి. దావీదు ఆ నమ్మకాన్ని దేవుని దగ్గర పొందుకున్నాడు. దేవా, నీ ప్రియులు విమోచించబడినట్లు నన్ను రక్షించి నాకుత్తరమిమ్ము. దావీదు ప్రార్థన సరైంది. సెల్ఫిష్ గా ప్రార్థన చేయట్లేదు. ముందు నేను తప్పించుకోవాలి, నన్ను రక్షించు, నన్ను కాపాడని అనట్లేదు. కానీ నీ ప్రియులు అనగా నీ పిల్లలు విమోచింపబడినట్లు నన్ను రక్షించి నాకుత్తరమిమ్ము అని చెప్తున్నాడు. ప్రతి అధికారి తమ కింద పనిచేస్తున్న వారి బాగోగుల కొరకు కష్టపడాలి, వారి కొరకు ప్రయాసపడాలి, వారి ప్రాణాన్ని మొదటిగా రక్షించాలి. వారికి ఇబ్బంది వస్తే నువ్వు తప్పించుకోవడం కాదు, వారికి కష్టం వస్తే యజమానుడిగా నువ్వు తప్పించుకొని పారిపోవడం కాదు. ఒక యజమానుడిగా, ఒక అధికారిగా నీవు దగ్గరుండి చూసుకోవాలి. ఒక సేవకుడి లక్షణం, ఒక మినిస్టర్ యొక్క బాధ్యత పని అది. మరి దేవుడు నీకు ఇచ్చిన బాధ్యతల్లో నీవు పని చేస్తున్నావా లేదో ఈ దినమందు పరిశీలించుకో. ప్రజలు రక్షించడానికి ముందు మనం ప్రయత్నం చేస్తే దేవుడు ముందు మనల్ని రక్షిస్తాడు. దావీదు అదే కదా, దేవా, నీ ప్రజలు విమోచించబడినట్లు నన్ను రక్షించి నాకు ఉత్తరమిమ్ము. కాబట్టి యజమానులుగా, అధికారులుగా ప్రజల బాగోగులు మనం చూడాలి. దేవుడు అప్పుడు మన బాగోగులు చూసి ముందుగా మనల్ని రక్షించి మన ప్రజలను రక్షించడానికి మనకు ఆలోచన చెప్పి నడిపిస్తాడు. నీ కుటుంబ సభ్యులను నీవు రక్షించు, నీ సంఘస్థులను నీవు రక్షించు, విమోచించు. నీ గ్రామస్తుల కొరకు నీవు పనిచేయి, నీ గ్రామస్తుల బాగోగుల కొరకు చూడు, నీ కుటుంబ బాగోగుల కొరకు చూడు. అప్పుడు నీవు విమోచించబడతావు, నీవు మొదటిగా రక్షించబడతావు. దేవుడి మాటలు దీవించును గాక. ప్రార్థన. ఆకాశమందున తండ్రి, అబ్రహాము, ఇస్సాకు దేవ, ఈ ఘనమైన నామానికి వందనాలు. ఈ దినమందు ఒక మంచి విలువైన మాటను మాకిచ్చారు. అధికారి లేకపోతే యజమానుడు ఎలా నడుచుకోవాలో తెలియచేశారు. ముందుగా ప్రజల బాగోగులు చూడాలని, ప్రజల రక్షణ కోరాలని, ప్రజల విమోచన కోరాలని, ప్రజల కొరకే పనిచేయాలని తెలియచేశారు. దావీదు అలా ఉన్నాడు నాయన. దేవా, నీ ప్రజలు విమోచించబడినట్లు ముందు నన్ను రక్షించు, అలాగే నాకు ఉత్తరం ఇమ్మని వేడుకున్నాడు. దావీదు ప్రార్థన ఆలకించినట్లుగా మా ప్రార్థన ఆలకించి ఎంతమంది అయితే తమ కుటుంబం కొరకు, తమ గ్రామస్తుల కొరకు, తమ సంఘస్థుల కొరకు యజమానులు కష్టపడుతున్నారు, వారి ప్రార్థన ఆలకించి వారిని విమోచించమని, మహిమ నీవు పొందమని యేసు నామమున ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్. ప్రార్థన అవసరతల కొరకు సంప్రదించండి. బ్రదర్ అశోక్ కుమార్, ABM తెలుగు బ్యాప్టిస్ట్ చర్చ్, రావణపాలెం గ్రామం, ఎరుపాలెం మండలం, ఖమ్మం జిల్లా. పిన్ కోడ్ 507-201. సెల్ నెంబర్ 9553977144.